สวัสดีเจ้า วันนี้ปามาส่องในวัดนะเจ้าเนาะ ส่องในวัดเข้าซ้อนนะเจ้า เข้าไปตังในบ่ได้เจ้า กั๋วหมาเจ้า กั๋วน้องหมาเจ้า จะมีพระพุทธรูปนะเจ้าเนาะ แล้วก็พระธาตุ วัดเข้าซ้อน ตำบลไหหิน อำเภอเกาะคา จังหวัดลำปาง เนี่ยเจ้าพระธาตุเจ้า แล้วนี่วิหารนะเจ้าเนาะ เอากล้องส่องเข้าไปตังในเจ้า เพราะว่าคนตี้เปิ้นอยู่บ้านเข้าซ้อนนี่เปิ้นว่าน้องหมานี่ดุเจ้า เลยบ่กล้าเข้าไปเจ้า ถ่ายบริเวณข้างวัดนี่เจ้าเนาะ แล้วก็เอากล้องส่องเข้าไปตังใน กั๋วหมากัดเจ้า กั๋วน้องหมา วัดก็ร่มรื่นดีเจ้า มีไม้ดอกไม้ประดับปลูกตังข้างรั้วตวยนะเจ้า อันนี้สะพานนะเจ้าเนาะ สะพานข้ามน้ำยาว ดอกโกศลเจ้าเนี่ย ดอกโกศล งามดีเนาะ แล้วก็มีจั่นผาเจ้า จั่นผา นี่สะพานข้ามแม่น้ำยาวไปอีกหมู่บ้านนึ่งนะเจ้าเนาะ ฝั่งนี้เป๋นบ้านเข้าซ้อน แล้วก็อีกฝั่งนึ่งก็เป๋นบ้านแพะเข้าซ้อนนี่เนาะเจ้าเนาะ อีกบ้านนึ่งเจ้า แต่ตี้จริงก็หมู่เดียวกั๋นเจ้า แต่จะมีคนละวัดเจ้า จะแยกคนละวัด วัดบ้านแพะเข้าซ้อนนั้นก็มีวัดอีกวัดนึ่งนะเจ้า แล้วก็บ้านเข้าซ้อนก็มีอีกวัดนึ่งเจ้า ดอกโกศล ดอกโกศลนี่ก็เป๋นเสน่ห์อย่างนึ่งนะเจ้าเนาะ มีเสน่ห์ในตั๋วเอง ถ้าใผปลูกไว้ก็ดีนะเจ้าเนาะ เป๋นสิริมงคลนะเจ้า นี่ดอกต้นจันทน์ผาตวยนะเจ้า ดอกโกศล